오늘은 바닷물이 투명하기로 유명한 영덕에 가보려고 한다. 왜냐면은 내가 낚시를 너무 못하니까 물에 직접 들어가서 뜰채로 고기를 한번 잡아볼까? 이런 계획으로 가고 있다. 날씨가 좀 흐리긴 한데 전혀 걱정될 게 없다. 왜냐면 난 무섭지는 않다. 잠깐만, 이거 너무 잘못됐는데? 바다가 화가 너무 많이 났는데? 야, 이거는 초등학생 3학년이 봐도 알 것 같다. 들어가면 죽는다. 무조건 죽는다. 저 어떡하지? 내가 유튜브를 10년 정도 했는데 구독자가 1000명밖에 안 된다. 그럼 그땐 들어갈지도 모르겠다. 야, 341km 왔는데 이거 어떻게 해야 된다? 일단은 주민분한테 물어보니까 텐트 쳐도 된다고 해서 일단은 분량도 없고 할 것도 없고 텐트라도 쳐보자는 생각으로 치는데, 야, 이거 나르는 양탄자인데 거의. 아, 이거 알라딘. 바람이 너무 부는데 지금. 들어가서 좀 중심을 잡으면 잡히지 않을까 싶은 생각으로 들어가 보는데, 잠깐만, 잘못됐네. 이거 어떡하지 이거? 이거 장난으로 강아지를 이불에 넣어본 적이 있는데 다시는 그런 행동하면 안 될 것 같다. 그게 어떤 고통인지 확실히 느꼈다. 여기선 도저히 자면 안 될 것 같다. 텐트를 접기로 한다. 내 카바. 근데 이거 이렇게 큰 건가? 와, 이거 어떻게 접어야 되지? 그래, 하나하나 천천히 다시 한번 접어보자. 천천히 접다 보면 인간이 무한 반복을 하다 보면은 해내지 못할 게 없다. 그래, 천천히 접어보자. 내 팔이 이렇게 짧았었나? 친구한테 빌려온 건데 이거 이렇게 텐트 접기가 힘든 줄 알면 힘들다고 얘기를 해줬어야지. 새끼, 이상한데 이거 밑면이 너무 큰데 카바가 지금 반도 안 들어가. 일단 차에 싣고 이 지역을 좀 벗어나자. 제발 들어가라. 들어가라 제발 좀. 들어갔다. 그냥 집에 갈까? 여보세요? 예, 사장님 오늘 모텔 민박 하세요? 네, 모텔 합니다. 얼마예요? 몇 분이세요? 혼자 쓸 건데. 5만 원이에요. 5만 원이요? 사장님 5만원은 좀, 저 3만원 예상했는데. 야, 341km 와가지고 돈 내고 자자니 뭔가 좀 억울했다. 텐트까지 다 챙겨왔는데 이대로 갈 수도 없고. 그래, 텐트를 다시 한번 펼쳐보자. 인간이 아무리 극한 상황에 놓여 있어도 살려고만 한다면 다 적응할 수 있다. 돌로 한번 받침대로 한번 써보고 무거운 물로도 한번 받쳐보기도 한다. 근데 아마 친구가 텐트 이렇게 친 거 알면은 날 죽여버리려고 하겠지. 영상 보게 되면 바로 전화가 올 것이다. 전투식량 같은 3분 짜장과 군용 매트리스 그리고 포카라까지 이용해가지고 밥을 먹으니 꼭 군대 온 것 같았다. 군대 생각이 정말 많이 났었다. 조회수를 생각하면 지금 이 물에 들어가는 게 맞다. 조회수는 분명 많이 나올 것인데 이번 편이 아마 유작이 되겠지. 어릴 때는 유명해지는 게 꿈이었는데 이 물에 들어가면 분명 유명해질 것이다. 왜냐면 다음날 뉴스에 조회수에 욕심낸 유튜버 사망 이렇게 나올 테니까 계획을 바꿔서 원투라도 던져보기로 한다. 어떻게든 분량은 나와야 되니까. 근데 어떤 유튜브 짤에서 중국 사람들이 바닷물에 이제 휩쓸려 떠내려가는 걸 봤었는데 계속 여기 서 있다가는 네가 중국 사람이랑 다를 바가 뭐냐 이런 악플이 달릴 거라는 게 자꾸 떠올라서 이곳은 그만 접기로 한다. 포인트를 옮겼다. 근데 이 동네는 썰물이 없나? 물 빠지기를 기다렸는데 왜 물이 안 빠질까? 날은 점점 계속 어두워지고 파도는 도저히 잦아들질 않았다. 화면에는 지금 보이진 않지만은 그 낚시줄을 딱 던졌을 때 의천도령기에 그 의천검 뽑았을 때처럼 줄이 막 이리저리 막 날아다녔다. 낚시는 접자. 와, 비까지 오고 지금 살면서 비 오는데 텐트 쳐본 게 처음이에요. 원래 생선을 먹었어야 됐는데 또 오늘
그 실패를 했기 때문에 생선 요거라도 먹도록 하겠습니다. 군대에서는 맛다시라는 게 있거든요. 이게 그 맛다시 느낌. 싸제 맛다시를 난 맵고 짠 거 좋아하니까. 아까 먹다 남은 김치. 그래도 나름 맛있어 보이지 않나요? 아닌가? 밥이 좀 딱딱한 거 빼고 먹을만해. 진짜 맛있는데 진짜? 코에 가발 들어간 거. 다 먹었습니다. 밥 먹고 바로 올게. 행복한 정리포는 삼천리 강남 바닥에 빗줄 타고 기상하십시오. 제대한 지가 지금 15년이 넘었는데 이걸 아직도 기억하고 있냐.